ఏర్పాటు చేసుకున్నాడు. అవునా? ఈ నాయకుడైన మోషే ఏం చేశాడు? కూషు దేశస్తురాల్ని వివాహం చేసుకున్నాడు. ఓకే, ఇప్పుడు నాయకుడిగా ఏర్పాటు చేసుకుంది ఎవరు? దేవుడు. వివాహం చేసుకుంది ఎవరు? మోషే. ఇప్పుడు మిరియాం పరిస్థితి ఏంటి? ఈమె అక్క కాబట్టి తన తమ్ముడి యొక్క నాయకత్వాన్ని అంగీకరించలేకపోతుంది, తన తమ్ముడి యొక్క నాయకత్వాన్ని ఒప్పుకోలేకపోతుంది. ఈ మోషే ఒక్కడే నాయకుడా? దేవుడు ఆయనతోనే మాట్లాడా? మాతో మాట్లాడడా? ఆయనకే తలంతులు ఉన్నాయా? మాకు తలంతులు లేవా? మోషే నాయకుడయ్యుండి ఇలా చేయటం ఏంటి? ఎవరికి చెప్పి పెళ్లి చేసుకున్నాడు? ఆ అమ్మాయిని ఎవరిని అడిగి చేసుకున్నాడు అని ఆమె ఏం చేస్తుందంటే సనుక్కుంటుంది. ప్రత్యక్షంగా మోషే మీద సనుక్కుంటుంది, పరోక్షంగా దేవుడి మీద సనుక్కుంటుంది. కూషు దేశస్తురాలను పెళ్లి చేసుకున్నందుకు మోషే మీద సనుక్కుంటుంది, దేవుడు అతన్ని నాయకుడిగా పెట్టినందుకు లేక దేవుడు ఓర్చుకుంటున్నందుకు దేవుడి మీద కూడా సనుక్కుంటుంది. చూసారా, ఇట్లాంటి బ్యాచ్ చాలా మంది ఉన్నారు. గొనుగుడు సంఘానికి అధ్యక్షురాలు మిరియమ్మ గారిని ఆహ్వానిస్తున్నాం. గొనుగుడు సంఘం, సనుగుడు సంఘం. ఏ సంఘానికి మీరు అధ్యక్షులు? ఏ సంఘానికి మీరు కార్యదర్శులు? జీవితంలో నుంచి ఈ చిరాకు పట్టడం, ఇసుక్కోవటం, గొనుక్కోవటం, సనుక్కోవటం, కోప్పట్టడం, చిన్నదానికి పెద్దానికి బయటపడటం, విమర్శించటం, అవన్నీ మానుకోవాలి. దేవుని పిల్లలైనటువంటి మనము పెద్ద మనసు కలిగి ఉండాలి, పెద్ద తరహాగా ఆలోచించాలి, దీర్ఘశాంతం కలిగి ఉండాలి. దేవుడి మీద సనుక్కునే హక్కు మనకేముంది? ఆయన ఇష్టం. ఆయనకి ఇష్టం వచ్చిన వాళ్ళు నాయకులుగా చేసుకుంటాడు, ఆయనకి ఇష్టం వచ్చిన వాళ్ళు సేవకులుగా చేసుకుంటాడు, అంతే కదా. ఆయనకి ఇష్టం వచ్చిన వాళ్ళు ఆశీర్వదిస్తాడు, ఆయనకి ఇష్టం వచ్చిన వాళ్ళు వాడుకుంటాడు, అది ఆయన ఇష్టం. ఆయన మీద సనుక్కోవటానికి మనం ఎవరమే? దేవుడు విమర్శించే హక్కు మనకెవరిచ్చారు? అలాగే మరి మనుషులు చూసి మనం సనుక్కోవాల్సిన పనే ఉంది. కాబట్టి ఇక్కడ మిరియాం ఏం చేసింది? తన తమ్ముడు నాయకుడైనటువంటి మోషే మీద సనుక్కుంది. సరే, ఈ సనుగుడు జబ్బు ఎలాంటిది అంటే తాను సనుక్కోవటం కాక మొత్తానికి వాళ్ళ అన్నను కూడా రంగంలోకి దించింది. ఇంకో తమ్ముడు ఉన్నాడు, అహరోను. అతను కూడా ఆ సనుగుడు దానిలోకి దించింది. అతనితో చెప్పి సనుక్కుంటుంది. ఏంటి మా తమ్ముడు సంగతి ఏంటి? ఇష్టానుసారంగా అతను ప్రవర్తిస్తున్నాడంటే తనే నాయకుడు అనుకుంటున్నాడా? సేవకుడు అనుకుంటున్నాడా? మనం నాయకులం కాదా? ఇశ్రాయేలు ప్రజలు మనం నడిపించట్లేదా? దేవుడు మనతో మాట్లాడడం ఏంటి సంగతి అని చెప్పి ఇవి సనుక్కునేది కాక మరి అహరోను కూడా జరగొడుతుంది. ఈలోపు దేవుడు హఠాత్తుగా ఆ ప్రత్యక్ష గుడారం దగ్గరికి రమ్మని పిలిచాడు ముగ్గురిని. ఎందుకు రమ్మన్నారో ఎవరికి తెలియదు. మోషే, అహరోను, మిరియామును దేవుడు పిలిపించాడు. ముగ్గురు వచ్చేశారు. అప్పుడు దేవుడు చెప్పాడు, మీలో ఎవరైనా నాయకులుంటే ఉండొచ్చు, ప్రవక్తులుంటే ఉండొచ్చు, మంచిదే. కానీ ఎవరితోనైనా నేను స్వప్నం ద్వారా మాట్లాడతాను లేక స్వరం ద్వారా మాట్లాడతాను, కానీ నా సేవకుడైనటువంటి మోషేతో నేను ముఖాముఖిగా మాట్లాడతాను అని చెప్పాడు. నా సేవకుడైన మోషే మీద సనుక్కోవటానికి మీకెంత ధైర్యం? అతను ఏమనుకుంటున్నారు? మీరు సనుక్కునే బ్యాచి, మీరు నాయకులు ఎందుకయ్యారు? ఎందుకంత చిన్న మనసు అని చెప్పి దేవుడు కోపగించుకున్నాడు. వెంటనే ఏమైందో తెలుసా ప్రియులారా? మిరియాము అందమైనటువంటి ముఖం, సున్నితమైనటువంటి ముఖం, మంచి కళాకారురాలు, మంచి నాయకురాలు. వెంటనే నొసట కుష్టు వచ్చేసింది. వచ్చేసి ముఖం అంతా కుష్టు, ఎవ్వరూ చూడలేకపోతున్నారు. చివరికి పరిస్థితి ఏమైందంటే ఆ కుష్టి మీద అవటం వల్ల వెలివేయాల్సిన పరిస్థితి వచ్చేసింది. మిరియాము ఏడుస్తుంది, ఆమెను చూసి అహరోను ఏడుస్తున్నాడు. అప్పుడు మోషే ప్రార్థన చేస్తున్నాడు, ప్రభువా క్షమించయ్యా, క్షమించయ్యా, అక్కను క్షమించయ్యా అని ప్రార్థన చేస్తున్నాడు. ఎందుకంటే సనుగుడు వల్ల కుష్టి తెచ్చుకుంది. చివరికి దేవుడు అన్నాడు, తండ్రి తన కుమార్తె ముఖం మీద ఉమ్మి వేసినడలా 7 రోజులు మరి ఊరెలపలు ఉండును కదా. ఆమె సనుక్కుంది కాబట్టి, ఆమెకి కుష్టి వ్యాధి వచ్చింది కాబట్టి 7 రోజులు పాలెం వెలపలు ఉండాలని చెప్పి దేవుడు చెప్పాడు. వెంటనే మిరియాముని పాలెం వెలపలకు పంపించారు. వారం రోజులు బయట ఉంది. ఈ వారం రోజులు ఆమె వల్ల ఇశ్రాయేలు సర్వ సమాజం అంతా ప్రయాణం ఆగిపోయింది. చూసారు ఇప్పుడు ఏమైందో? మిరియాముని చూసాను, బుద్ధి తెచ్చుకోండి. మిరియాము దేవుడి మీద సనుక్కుంటుంది, దేవుని సేవకుల మీద సనుక్కుంటుంది. కొంతమంది ఉంటారు
దేవుని సేవకుల్ని చిన్న చూపు చూసేవాళ్ళ. సేవకులు అంటే ఆంధ్రేలకే. సేవకులు విమర్శించే విశ్వాసులు తయారయ్యారు, సేవకులు విమర్శించే పెద్దలు తయారయ్యారు. దైవ సేవకులు విమర్శించడానికి కొన్నిసార్లు లోకస్తులు అన్యులే భయపడతారు, కానీ విశ్వాసులు భయపడలేదు. సేవకుల్ని విమర్శించే హక్కు నీకు ఎవరిచ్చారు? సేవకులు తీర్పు తీర్చే హక్కు నీకు ఎవరిచ్చారు? దైవ సేవకుల్ని దేవుడు ఎన్నుకున్నాడు, అవునా? వాళ్ళు ఏదైనా తప్పు చేశారనుకో, వాళ్ళని శిక్షించటమో క్షమించటమో అది దేవుడు చూసుకుంటాడు. కుక్క పెత్తనం గాడికి ఎందుకు? దైవ సేవకులు ఏర్పాటు చేసుకుంది దేవుడు. వారిని క్షమించటం శిక్షించడం దేవుడు చూసుకుంటాడు. దేవుని విషయంలో మనం ఎందుకు కలుగు చేసుకోవాలి? దైవ సేవకుల్ని చిన్న చూపు చూడకూడదు, దైవ సేవకుల మీద నిందలు వేయకూడదు, దైవ సేవకులు విమర్శించకూడదు. మనం కుటుంబీకులమైనా పర్వాలేదు, సంఘ పెద్దలమైనా, సంఘ పరిచారికులమైనా, విశ్వాసులమైనా, లేకపోతే మనం ఫాలోవర్స్మైనా ఎవరైనా కావచ్చు, దైవ సేవకుని అనే హక్కు మనకు లేదు. అది నష్టానికి దారితీస్తుంది. మిరియాం ఏమనుకుంది? సొంత తమ్ముడే కదా అనుకుంది. తమ్ముడు అనుకొని చిన్న చూపు చూసింది, సులకనగా అంచనా వేసింది. అటు దేవుడిని ఇటు నాయకుడిని ఇద్దరిని మనసులో నిందించుకుంది, సణుక్కుంది. తన మరొక తమ్ముడిని అహరోన్ని రెచ్చగొట్టింది. సరే, మొత్తానికి ఏమైంది? కుష్టివ్యాధి తెచ్చుకుంది. ఇప్పుడు ఉపయోగం ఏంటి? సనగడం ఎందుకు, కుష్టివ్యాధి తెచ్చుకోవడం ఎందుకు? తర్వాత ఊరెలపలకి విలువేయబడి ఒంటరితనాన్ని అనుభవించింది తాత్కాలికంగా. అంత అవసరమా? తర్వాత ఏం జరిగింది? ఆమె వల్ల ఇశ్రాయేలీల సర్వ సమాజం ప్రయాణం వారం రోజులు ఆగిపోయింది. అందువల్ల నేను చెప్పేది ఏంటంటే, ఈ సనుగుడు అనే జబ్బు మనలో ఉంటే తీసేసుకోవాలి. మనం సనుగుతూ ఇతరులను కూడా రెచ్చగొట్టి వాళ్ళ కూడా సరిగేటట్టుగా చేయకూడదు. కాబట్టి అర్థం చేసుకోండి, ఇశ్రాయేలు ప్రజలు సనిగినందువల్ల సంహారకుని చేత సంహరించబడ్డారు, నశించిపోయారు, కానాను దేశం పోగొట్టుకున్నారు. వారి పిల్లలకు మరి దిక్కులేనోళ్ళని చేసి వెళ్ళిపోయారు. తల్లిదండ్రులు రాలిపోయి పిల్లల్ని దిక్కులేనోళ్ళని చేసి వెళ్ళిపోయారు. మిరియాము సనుక్కొని కుష్టివ్యాధి తెచ్చుకొని 7 రోజులు ఊరేలపై ఉండిపోయింది. ఇశ్రాయేలు ప్రజలకి నష్టం కలిగించింది. సో ఇలాంటి వాళ్ళు బైబిల్లో ఎక్కడున్నారో ఆలోచించండి. ఎవరెవరు ఆలోచించండి. సనుగుడు అనేది మంచి పద్ధతి కాదు. మనం ఈ లోకంలో భక్తి చేయటానికి ఉన్నాం కానీ భక్తిహీనులుగా లేము. ఇతరులను మెచ్చుకోవటానికి మనం ఉన్నాం కానీ ఇతరులను తిట్టుకోవటానికి కాదు, ఇతరులను విమర్శించటానికి కాదు, ఇతరుల మీద నిందలేయటానికి కాదు. అవన్నీ అవసరం లేదు. మనం దేవుడి మీద సనుక్కోకూడదు, మనుషుల మీద కూడా సనుక్కోకూడదు. అర్థం చేసుకోండి. లోపలికి సనుక్కోకూడదు, బయటికి సనుక్కోకూడదు. ఒకవేళ సనుగుడు వచ్చింది అనుకోండి, వెంటనే ఏం చేయాలా? దేవుని దగ్గర క్షమాపణ అడుక్కోవాలి. ఆ బలహీనత తీసివేసుకోవాలి.